మంచి రెస్పాన్స్ ఉంది మీ సినిమా పబ్లిసిటీకి దానికి. చాలా ఎక్కువ మంది మాట్లాడుతున్నారు సినిమా గురించి. అది చాలా పెద్ద పాజిటివ్ విషయం. థర్డ్ సాంగ్ ఆఫ్ బాపు మూవీ బై ఆర్ఆర్ ధ్రువన్, మ్యూజిక్ డైరెక్టర్ రఘురామ్ ధ్రువన్ అండ్ డైరెక్టర్ దయా. మధుర ఆడియో మీద కంగారు పడకు అని అనురాగ్ కుల్కర్ని చాలా అందంగా పాడిన పాట ఇప్పుడు నేను చేస్తాను. కంగారే పడకురా, అందరి కథ ఇంతేరా, కష్టాలే ఎరుగని కథ అంటూ ఉండదురా, దాటని కళ్ళేవి లేవు కదా, కాగిపోకు ధైర్యంగా వెతుకు దారి దొరుకును సోదరా. పైగా బాలగం సుధాకర్ రెడ్డి గారు కానీ, బ్రహ్మాజీ కానీ, ధన్యా బాలకృష్ణ, ఆమని గారు, మణిద్వీప్, కొత్త కుర్రాడు, లైఫ్ కనిపిస్తుంది సినిమాలో. లైఫ్ కనిపిస్తే ఎప్పుడు సినిమా సక్సెస్. చాలామంది ఏమనుకుంటుంటే కామెడీ ఆడుతుందండి, యాక్షన్ ఆడుతుందండి, సెంటిమెంట్ ఆడుతుందండి. లైఫ్ చూస్తే ఆడుతుంది సినిమా. లైఫ్ ఉంటే ఆడుతుంది, కన్నీళ్ళు వస్తే ఆడుతుంది. ఎందుకంటే కామెడీ అనేది ఒక మ్యూజిక్ ద్వారానో, ఒక డైలాగ్ ద్వారానో, ఒక ఎక్స్ప్రెషన్ ద్వారానో పుడుతుంది. కానీ కన్నీరు పుట్టాలంటే ఆ స్క్రీన్ మీద జరిగే ఒక కథ నిజమని నమ్మాలి. అప్పుడే మన కళ్ళలో కళ్ళు నీళ్ళు దిగుతాయి. ఈ పాట చూస్తుంటే ఒక ఊరు, ఆ ఊరిలో కుటుంబం, ఆ కుటుంబంలో పడే కష్టం, ఒకళ్ళ మధ్య ఒకళ్ళ స్పర్ధలు, ఒకళ్ళ మధ్య ఒకళ్ళ మిస్అండర్స్టాండింగ్స్. ఆ సుధాకర్ రెడ్డి గారు చాలా గౌరవంగా బతుకుతూ ఒక ఊళ్ళో ఉండే క్యారెక్టర్ ఉంటుంది. అలాగే బ్రహ్మాజీ తండ్రి కొడుకుల మధ్య చిన్న అప్స్ అండ్ డౌన్స్. బ్రహ్మాజీ అనే వ్యక్తి చాలా గొప్ప యాక్టర్. మన కళ్ళలోనే యాక్టింగ్ ఉంటుంది, అంటే పలుకుతుంది. మనం ఏ ఎక్స్ప్రెషన్ బ్రహ్మాజీ గారు క్లోజప్ పెడితే మనం ఏమనుకుంటున్నామో కళ్ళలో తెలిసిపోతుంది. అది ఆ గుళ్ళో కూర్చున్న షాటు కొన్ని కోట్ల మంది కనెక్ట్ అయ్యే షాట్ అది. ఎందుకంటే ఎంతోమంది ఎన్నోసార్లు ఒంటరిగా గుళ్ళోనో, పార్క్లోనో, ఎక్కడో జీవితం శిథిలావస్థలోకి వచ్చిందేమో అనిపించే టైంలో కూర్చునే ఎక్స్ప్రెషన్. చాలా బాగుంది పాట. చాలా సంతోషం. మంచి పాట చేసినందుకు. యూత్ అనగానే ఏదో లవ్ స్టోరీలని లేకపోతే ఏవో చేస్తుంటారు ఈ మధ్య, ఈజీ స్టోరీస్. ఇలాంటి కష్టమైన పాటలు, కష్టమైన కథలు, కష్టాల గురించి కథలు చేయడం అనేది మీ మెచ్యూరిటీకి రిఫ్లెక్షన్. అది బెస్ట్. ఎప్పటి నుంచో నీకు లాంగ్ డ్యూ, చాలా పెద్ద మ్యూజిక్ డైరెక్టర్ అవ్వాల్సిన వాడు. శరీరం పెద్ద కెరీర్ కూడా పెద్దదామండి. చాలా మీ మీద నాకు చాలా హోప్స్ ఉన్నాయి. ఆల్ ద బెస్ట్. God bless you. My best wishes to Anurag also, and my best wishes to everyone who are involved with the film called Daya. And I'm going to watch it first day first show. మీరందరూ కూడా ఇలాంటి సినిమాలను ఎంకరేజ్ చేయండి, హృదయం కదిలించే సినిమాలను ఎంకరేజ్ చేయండి. మీ హృదయం కదిలిన తర్వాత 10 మందికి ఈ సినిమా ఎంత మిమ్మల్ని కదిలించిందో చెప్పండి. ఇంకో 10 మంది చూస్తారు. ఇలాంటి సినిమాలు చేస్తే నిజమైన ఆర్టిస్ట్ని ఎంకరేజ్ చేసినట్టు అవుతుంది. I wish everyone involved with Daya all the best. Thank you, sir. Thank you. Thank you so much. Thank you.